কিতা করবো, তোরে ওলা থাবড়াইতে থাকবো, এগুরে কিতা বুঝাইতে থাকবো। কথা লাগিন ভাই, কোরআনর তালিম দিতাম বাচ্চারে, কোরআন শিখাইতাম। এই যে আইজ যুবক অকল নমাজো আইন না, আইজ যে যুবক অকল নমাজো আইন না, কেনে জানোইন? ভাইরে, তুমরা খারাপ পাইও না, যেখান হাছা মাতিয়ার মাতিয়ার। আর যুদি কও, "হুজুর, তো আপনার মাত হাছা না," তে আমি একদিন মসজিদো আইমু তুমাতানর, আর আইয়া আমি নমাজ ধরাইমু তুমাতানর। আপনে আল্লাহুম্মা ইন্না নাস্তাঈনুকা যেটা আছে, তারারে জিগার করবা, 70 ফিসদে কইতে পারতা না, এগু কিলা পড়ো। রুকু আর সজদার মধ্যে গিয়া কয়বার তসবি পড়া লাগে, কিলা পড়া লাগে, ইটা বুঝছইন না তারা। আত ইখান বান্ধিতাম তে খানো বান্ধিতাম? তশহুদ পড়া ওয়াজিব না সুন্নত? এগুন তো তৌ হরাইয়া, অগুন পড়াও হে জানে না। আলামতারা যুদিন শুরু করে ইজাজাত গিয়া পৌঁছে, আর ইজাজা যুদিন শুরু করে লিলাত গিয়া পৌঁছে, ও হে নমাজো আইয়া কিতা করতো? নমাজ শিখিছে না, নমাজ জানে না, নমাজর তসবিহাত জানে না। এই জওয়ান এখন মসজিদো কিলা আইতো? আর আমরার বাপ চাচাইন যেগুরো, আলহামদুলিল্লাহ, এখনো ইমাম সাব যুদিন শুক্রবারে বাড়িত ছুটি লইয়া যাইনগি, শনিবারে ফজরর নমাজ দেখবা, এতাইন সাব্বিহিসমা আর ওয়াসসামাই যাতিল বুরুজ দি পড়িতরা। নতুন মানু আইলে কইবা, মনো কয় কুন মাদ্রাসাত পড়িয়া, হাফিজ সাব অইবা, ইয়া আধা পড়িয়া মনো কয় বাদ দিলাইছইন। খবর লওয়ার বাদে জিগানি অইবো যে না, তাইন দোকানদার মানুষ, ইয়া ব্যবসায়ী মানুষ, কুনুদিন মাদ্রাসাত গেছইন না, হউ মক্তবর পড়াস। আর আইজ নতুন তালিমর স্টাইলে মক্তবর যে তালিম বিলকুল বরবাদ, নাই, শেষ অইগেছে। ইবায় থাকির বাফর ফোন, ইবায় থাকির বাচ্চায়ও গিয়া কর, "অ্যাকচুয়ালি স্যার, আমার হুজুর," ফার্স্টে কইবো স্যার, বাদে কইবো, "আমি তো মসজিদো আইছি স্যার, ও হুজুর, আমার টাইম অইগেছে।" এখন যেগে আল্লাহ, আল্লাহর রসুল না চিনিয়া হে অ্যাকচুয়ালি আর ব্যাকচুয়ালি চিনা শুরু করছে, কইন চাইন ইগে ভবিষ্যতে মার বাফরে কিতা চিনতো? মা বাফ কিতা চিনতো? সবর বাদে তো খেয়াল রাখতাম না নি, আমরা মুসলমান, আমরার আল্লাহ একজন আছইন, আল্লায় আমরারে কিতাব এখান দিছইন কোরআন। আমরা মরার সময় কলিমা পড়া নসিব অওয়া লাগবো, আর না জাহান্নামো যাইমু। কবরো আমরার তিনটা সওয়াল অইবো। আমরার আওলাদর যুদিন বালা তালিম, বালা শিক্ষা যুদিন দেই না, আল্লাহ, আল্লাহর রসুল যুদিন চিনাই না, কিয়ামতর দিন অউ গুরু আওলাদ অকলে কইবা, "আল্লাহ, অউ আমরার মার বাফ যে আমার বুড়ার বুড়ি যাইতরা, অগুরুরে থুড়া দৌড়ো, ধরো, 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 ইগুরুরে জন্নতো দিও না।" আজাল্লুনা, কোরআনর শব্দ, ইগুরুয়ে আমরারে নষ্ট করছে, ইগুরুয়ে আমরারে নষ্ট করছে। আমরা তুমারে চিনলাম অনে, চিনাইছইন না। নবীজিরে চিনলাম অনে, চিনাইছইন না তারা। দুনিয়ার কুকুর মেকুর যেগুন অগুন চিনাইছইন। রাইত যুদিন নবীজির কাহানি আমরারে শুনাইতা, রাইত যুদিন সাহাবায়ে কেরাম অকলর দর্দ ভরা দাস্তান যুদিন শুনাইতা, আমরারে ইতা না শুনাইয়া, আমরার মা এক সাইডে, বাফ এক সাইডে, আর উলঙ্গ তসবির আর ফটো আর ধড়কতা জিসিমর গান তারা আমরারে রাইত দেখাইয়া, হ্যাঁ, দুনিয়ার কুকুর আর শুয়র অগুন্তরে চিনাইছইন। আবু বকর, উমর, উসমান ও আলী তারা জীবনে আমরারে চিনাইছইন না। কাশ যুদিন চিনাইলাইতা, তে আমরা মসজিদ আবাদ করনেওয়ালা থাকলাম অনে। আমরারে চিনাইছইন না, আমরা জুয়ার আড্ডা আবাদ করনেওয়ালা, আমরা শরাবখানা আবাদ করনেওয়ালা, আমরা রাইত 12টার বাদে ঘরর ভিতর না, রাস্তার সাইড আবাদ করনেওয়ালা বনছি একমাত্র আমরার মার বাফে আমরারে ই রাস্তাত লইয়া গেছে। আপনে তো ফার্স্টর সবো নমাজ পড়িতরা, আলহামদুলিল্লাহ, তসবি আপনার, হ্যাঁ, নাই নি, দেই আছে নি, হুজুর আছে নি তসবি দিন না? দাখাল ও আছে এক গেছা। ও, ই তসবি তিন গেছা মিলাইলে আপনার তসবি অয়। আর ইনো তো খড় বইতে বইতে টেম দিলাইছে। আর আপনার লাগা রুমো দরওয়াজাও খুলা, সারা রাইত আপনার ছেলে নেট আর ফেসবুক আর জিনা আর গলত কাম করতে আছে, দেখতে আছে। আপনে একবার তো আপনার ছেলেরে রুকিলা না, আপনে মসজিদো একদিন তারে নমাজো লইয়া আইলা না। ইয়াদ রাখবা, আপনার ঘরর ভিতরে আপনার বাচ্চা বাচ্চি নষ্ট অইতরা, আপনে একবারও রুকিছো না। এই নমাজ, এই ইবাদত আল্লায় তুমার পছন্দ করতা না, মুখো ইটা মারিয়া দিবা, মুখো ইটা মারিয়া দিবা। এক জমানা আছলো, অউ আপনাইন্তর এলাকাত, আইজ থাকিন 20-25 বছর আগে, থুড়া বেশ অই যাইতে, কম অইতে পারে। মাগরিবর বাদে জঙ্গলে দি আটার বাদে আমার বাপ চাচাইন্তে হ্যাঁ ইয়া না কইবা, আটার বাদে হর ঘর থাকিন দুই তিন বাচ্চা বাচ্চি একলগে বইয়া কোরআনর তিলাওয়াত করতা, হর ঘর থাকিন কোরআনর তিলাওয়াতর আওয়াজ শুনা অইতো। আর আইজ এমন মডার্ন যুগ আমরা পাইলাম, আমরার ঘর থাকিন মাগরিবর পরে গান আর বাজনার আওয়াজ শুনিয়ার আমরা। হাদিস শরীফর মধ্যে আয়, যে ঘরর মধ্যে কোরআনর তিলাওয়াত অইবো, ই ঘর থাকিন শয়তান বার অইয়া যায়, এই ঘরর মধ্যে রহমতর ফরিস্তা আয়, এই ঘরর মধ্যে আল্লাহর রহমত নাজিল অইতে থাকে। আর যে ঘরর মধ্যে কোরআনর তিলাওয়াত না, শয়তানে বসারা করে, রহমতর ফরিস্তা বার অইয়া যায়, আল্লাহর লানত গজব এই বাড়ির মধ্যে পড়তে থাকে। আইজ পরেশান আমরা, হর ঘরর কাহানি, পরেশানি দূর অর না, ডিপ্রেশনো সব আছি। কেন? আল্লায় যে রাস্তা দিছলা, যে রশ্মি পাকড়িতাম, এই রশ্মি আমরা ছাড়ি দিছি। আগর এক জমানা শেষ আর আইজ, ও আপনাইন্তর এলাকা বায় আটিলে আমার বাপ চাচাইন্তে কইবা, যে সময় আপনাইন জওয়ান আছলা, আপনাইন্তর বাপ চাচাইন আমরার দাদা অকল, শেষ রাইত আটার পরে তাহাজ্জুদর সময় কুনু ঘর থাকিন জিকিরর আওয়াজ শুনা যাইতো, কুনু ঘর থাকিন কান্দার আওয়াজ শুনা যাইতো, কুনু ঘরর মধ্যে দোয়া কররা শুনা যাইতো, কুনু ঘরর মধ্যে কোরআনর তিলাওয়াত শুনা যাইতো, তাহাজ্জুদও পড়িতরা, আর কুনু ঘর থাকিন উপরে থাকিন পানি পড়ের, তার মানে নল থাকিন পানি বারর, তাহাজ্জুদর নমাজর লাগি আই উঠি গেছইন, তারা ওযু কররা। শেষ রাইতর অবস্থা আইজ থাকিন 50-60 বছর আগে আপনাইন্তর এলাকার আছলো, আর আইজ আপনে রাইত 4টা 5টা বাদে অউ এলাকার মধ্যে এক চক্কর মারবা, বুঝো আয়, মনো কয় শেষ রাইত আল্লায় আজরাইলরে ডাকাইয়া কইছইন, "ও আজরাইল, ও ভাই আও, আর অমুক জাগাত যাও, গাঁওর নাম লইয়ার না, না, ইতা কই দিবো, বুঝরায় নি? কইবা নি? হ্যাঁ, আমার গাঁওর বেইজ্জতি অইছে। ও ভাই আও।" আওয়ার বাদে মনো কয় অউ গাঁওত ফাটাইছইন, ফাটাইয়া আলি যেলা হুরইন না নি, আলি হুরইন নি তা এলাকা বায়। আলি হুরার বাদে কয়েক জাগার আলি একলগে দলা করিয়া রশি দি বান্ধিন না নি। তো বুঝা যায় আজরাইলে আস্তা এই মহল্লার যে 80-90 ঘর আছইন না নি, সবরে ডাকাইয়া এখানো দলা করছইন আলি হুরার লাখান, আর করিয়া এক টিফা মারিয়া সবর বাত্তি মনো কয় খুয়াই দিছইন। ই মহল্লাত আর মানু নাই, এক মানু নাই ই মহল্লাত। আমার পরিবার উঠরা রাইত সকাল 8টার সময়, হেইন জিগার করলা, "কিতা অইছে?" হ্যাঁ, ই বাড়ুনি অকর না, আমার এইন আইছলা রাইত, আর আইয়াও কিতা করতা মাকতা, মোবাইল এগু চালাইছইন, আর অলা সুন্দর এগু আমি কুনুদিন দেখছি না, ফিলিম এগু বার অইছে, আর অগু দেখাত লাগিয়া রাইত 4টা অইগেছে। অতা লাগিন শেষ রাইত ঘুমানি লাগে, অউ বাড়িত রহমত আইতো। দুইও সাইডে হুতিয়া রাইত অগুরে ফিলিম দেখাইতরা, মাসুম বাইচ্চা 2 বছরর, 2.5 বছরর। আর বাদে আমিরে শরীয়ত, হার বুজুর্গানে দ্বীন অকল, সাহেবজাদা অকল আইয়ারলে হুজুর থুড়া মাথা গুতা আতাইয়া দেইন, আর ফু দিয়া দেইন, অগুরে আল্লায় বড় বানাইতা। আর রুহুল ইসলামে থুড়া বদদুয়া দিয়ার না, হকিকত যেখান কইয়ার, মোস্ট ওয়ান্টেড ডাকাইত আর চুর অইবো ইগু, ইয়াদ রাখবা। ইগু ফিরুর অইতো না, অত সুজা না। কাটলর গাছর তলে উবাই, "আল্লাহ, তুমি নাইরে আছে, আছেরে নাই, হ্যাঁ, কালারে দলা, দলারে, হ্যাঁ, কালা বানাইতে পারো আল্লাহ, তুমার কুদরতর কেরেশমা একবার চাইতাম চাইয়ার, দেখতাম চাইয়ার আল্লাহ, তুমি কাটলর গাছো একবার তা আম লাগাইয়া দিলাও।" আল্লায় দিবা ঠাসিয়া বালা করি কইবা, "আমি সব পারি, কিন্তু ই বেআন্দাজি আমি করতাম না উসুল ছাড়া।" আমরার তো অবস্থা অলা, কুনু গুনা ছাড়িয়ার না। জমানায় জাহিলিয়ত, নবীজির আগর জমানা, ইতায় তো কাপড় ফিন্দিতা না, আনা কাপড় ফিন্দি আল্লার ঘরর তাওয়াফ করতা, হুল্লুড় হুল্লুড় করতা। এ 360টা বুত রাখা আছলো ঘরর ভিতরে, যেলা আইজ কাইল করইন না নি তারা? উলঙ্গ অবস্থায় করতা। জমানায় জাহিলিয়তর জমানা, আর 2023 আর 24, এই জমানার জাহিলিয়ত ক্রস করিয়া এর থাকিন থুড়া অ্যাডভান্স অইগেছে। যাইন না আপনে যেবায় সূর্য ডুবের, আমেরিকা, লন্ডন, হবায় দিয়া গিয়া যাইন, দেখইন, দুনিয়ার বদমাশ আর কুকুর আর খিনজির ইগুইন্তর শরীলো কাপড় নাই। জাহিলিয়তর যে যুগ, এর থাকিন আরো খাতারনাক যুগ। আর তারা প্ল্যান বানাইছইন মুসলমানরে বরবাদ করো, মুসলমানর নসলরে বরবাদ করো। ইতারে লড়াই করিয়া, বোমা দিয়া, বন্দুক দিয়া ইতারে শেষ করা যাইতো না। কেনে ইরাকো ট্রাই করিয়া দেখছইন, আফগানিস্তান দেখছইন, এর বাদে এখন খানো দেখরা, ফলস্তিন দেখরা। রব্বে কাবার কসম, ফলস্তিনর মুসলমান যুদি 3 বছর মারাত থাকইন, এর বাদেও মুসলমান ফলস্তিনর জমিন থাকিন কমতা না, জুরে কইন ইনশাআল্লাহ। ইসলাম তো অউ চেরা, যে চেরা ভাঙ্গার বাদে আরো সুন্দর অইয়া ফুটে। ই চেরা মিটিবার লাগি আইছে না। অউ কইছইন, অতার তকি থাকউক, তারার প্ল্যান কইয়ার, অতার দাড়ি থাকউক, পাঞ্জাবি টাঞ্জাবি থাকউক, কিন্তু ভিতর অতার বরবাদ করিলাও। মুসলমান ইতারে রাখিও না। আর কুনু কওমরে যুদি ধ্বংস করতে চাইন, কুনু কওমরে যুদি হারাইতে চাইন, তার লগে লড়াই করার দরকার নাই, তার সোচ বদলি দেইন। তার সোচর লগে, তার ফিকিরর লগে, তার এহসাসাতর লগে, তার জজবাতর লগে তুমি লড়াই করো, আর অগুইন্তরে কন্ডেম করো, বরবাদ করো, ই কওম এমনে হারি দেইব, এমনে হারি দেইব। সাহাবা অকলর লগে দুনিয়ার বড় বড় তাকতে, Roman empire, Persian এম্পায়ারে পারছে না, একমাত্র সাহাবা অকলর সোচ, ফৌলাদি সোচ আছলো, হিম্মত আছলো, জজবা আছলো, তড়প আছলো। ওটা আইজ নাই আমরার। আল্লামা ইকবালে কইতরা, "آ میں تجھ کو بتاتا ہوں تقدیرِ امم کیا ہے۔" কওমর যুদিন কামিয়াবি চাই, কওমে যুদিন তার তকদির বদলিতো চায়, সোচ বদলা লাগবো। আমরার সোচর উপরে হামলা করা অইছে। আর আস্তা দুনিয়ার মধ্যে একটা জাল বিছাইছইন, যে জাল অইলো কিতা? নেট, ইন্টারনেট আর ওয়েবসাইটর জাল। দুনিয়ার হর জিনিসর দাম বাড়ের, হর জিনিসর। অউ বাল্ব অগু আইজ থাকিন 5 বছর আগে যত দি লওয়া যাইতো, এখন ই দামে পাইতা না। অউ ঘড়ি 3 বছর আগে যে দাম দিয়া লইছইন, ই দামে পাইতা না। এই মাইক যে দাম দিয়া আগে লওয়াইছে, ই দামে পাইতা না। বাড়িতে আছে, বাড়িতে আছে, বাড়িতে আছে। তেলর লিটার 5 বছর আগে আর আইজ জিগার করি, রসুনর কিলো 10 বছর আগে আর আইজ জিগার করি। দুনিয়ার কুনু জিনিসর দাম কমের না, কিন্তু আপনে এক ময়দানো আইন, ইতা খালি দাম কমতে আছে। অউ মোবাইল নতুন যেটুকু বার অইছে, 15 থাকিন 20 হাজার টেকা, এখন মার্কেটো যাইন 10 হাজার পাইবা। গাঁওর মধ্যে সর্বপ্রথম যে মোবাইল আপনার আইছে, ই মোবাইলর দামও মনে হয় বেশ আছলো, ই মোবাইল এখন আপনে মার্কেটো যাইন, হ্যাঁ, 500 টেকায় পাইবা। এখন 50 টেকা দিলে সিম এখান ফ্রি দিলা, আর 1 মাস আনলিমিটেড ফ্রি মাত, একবারে কল সব ফ্রি। আর অউ কুটুমুটি অখান, ডোকরা অখান লইবার লাগি নতুন যেটুকু বার অইছে, 1500 টেকা আগে দেওয়া লাগতো। এর বাদে 5 মিনিট যুদিন কেউররে কইন মাতিতা, কুপন এখান দিবো, আরো খুচরা টেকা এগু লগে রাখো, ঘষাইতে ঘষাইতে 10টা নম্বর বার অইবো, অগুন বুট বুট কইয়া 10টা মারইন, 10 মিনিট 10 সেকেন্ড দেয় না, হারামিয়ে কিতা করে শেষ করি দে। আর এখন মাত্র 100টা টেকা দেও, তুমার লাগি 2 লাখ, 2.5 থাকিন 3 লাখ ওয়েবসাইট তুমার লাগি ফ্রি করি দিবো। আর 24 ঘন্টা তুমি মাতিতে পারবায়। আমার ভাই অকল, যত ওয়েবসাইট, ইল্লা মাশাআল্লাহ, কুনুটা বালা অইলে অইবো, আর নায় সব জিনার ওয়েবসাইট, সব জিনা। আইজ কানো যাইয়ার? আমার মুরব্বিয়ান অকল, আমার বাপ চাচাইন অকল দুনিয়ার থাকিন যাইতাগি, তারারে জিগার করো, তারা কইবা, "আলহামদুলিল্লাহ, জীবনো কুনু টেনশন নাই, আর কুনুদিন টেনশন কিতা বুঝও পাইছি না।" আর আইজকাইলকুর যুবক জওয়ান আবো শাদি করছে না 15 বছরর, বয়ার থাকিন উঠিতে কয় কোমরো ধরি লাইছে তায়। আর তারে জিগার করো, "ভাই, খবর কিতা?" কইবো, "মাতিস না, বড় টেনশনো আমি।" "কিতা রে ভাই, তোর টেনশন কিতা? না তোর রশি আছে, না তোর দড়ি আছে, না আগেদি, না তোর পরেদি, তোর টেনশন কিতা?" হে কইবো, "বড় ডিপ্রেশনো আছি।" ই জাহান্নামে তোরে কানো শান্তি দিতো? আইজ অউ হালতো আমরা গিয়া পৌঁছিছি। জিনা খুলে আম অইগেছে। আপনার বাইচ্চা আপনার কান্দাত ঘুমার, মাঝখানো এক দিবার দেওয়া, বেয়াদবি মাফ করবা, হকিকত যেগুন অগু মাতিয়ার। অউ যে 12টা 1টা পর্যন্ত আপনার ছেলে মোবাইল দেখের, এর বাদে আপনে ঘুমাই গেছইন, এই বাইচ্চা কানো যার আপনে কইতে পারইন? আপনার ফুড়িরে আপনে মোবাইল দিলা, মা ঘুমাই গেলা, মার কান্দাত ফুড়ি ঘুমার, রাইত 1টা 2টা বাদে ফুড়ি কানো যার আপনে কইতে পারইন? কিতা চলের আইজ সমাজো? জিনা আম অইগেছে। আর যে সমাজো জিনা আম, অউ সমাজো তো শাদি মুশকিল অইবো। আইজ কইনা তুকানিত যাইন, 5 বছর, 6 বছর, 7 বছর যারগি কইনা পাওয়া যায় না। ইয়া তো হে কইবো শাদি করতো না, টেকা পয়সা বানাইলে। শাদি করতো কিলা? তার কাছে জওয়ানি থাকলে হে শাদি করতো। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম, মাতলাবা থুড়া লম্বা অইগেছে, আমি অখানো মাতিয়ার। 1 নম্বর বাইচ্চারে আমরা কিতা করি? আল্লাহ চিনাই, আল্লাহ। কুটুমুটি বাইচ্চা, মায় আল্লাহ চিনাইছইন, কইছইন, "বেটা, অউ যেতা খাই না নি, ইতা আল্লায় দেইন।" কে দেইন? আল্লায় দেইন। আল্লার কাছে না খুজিলে অইতো না। হ্যাঁ, হাছা নি মা? ফরতে দিন মুসল্লা বিছাই। আমরা চাই কুটুমুটি বাইচ্চারে অগুরে বুঝানি শুরু করি দিতাম। ভাই, ইগুর বুঝর বয়স অইছে না। 1 বছর, 2 বছর, 2.5 বছর, 3 বছর, ই বয়স বুঝর না। তারে তো বাইচ্চা কওয়া অয়, বাইচ্চা কই না নি? বাইচ্চা মানে বাঁচাও, তার কাছ থাকি সব জিনিস বাঁচাইয়া রাখিও, আর না যেতা পাইবো ভাঙ্গিবো হে। অতা লাগিন তো তারে বাইচ্চা কওয়া অয়, তারে লড়কা কওয়া অয়। লড়কা মানে যেনো যাইবো লড়াই করবো, তারে লড়কা কওয়া অয়, তারে তুমি বুঝাইও না। আমি নমাজ পড়ি না কই, ফুয়া বুলে নমাজি অইতো। আমি রোজা রাখি না, ফুয়া বুলে রোজেদার অইতো। আমি জীবনে উলামা অকলরে মায়া করছি না, তুমি রে বাবা উলামা অকলর লগে থাকিও, টেঙ্গা থাকবো, বুড়ি আঙ্গুল দেখাইয়া। আপনে করিয়া দেখাইন, সুন্নত আপনে বাড়িত পড়ইন, দেখবা 2 বছরর বাইচ্চা আপনার মুসল্লাত খাড়া অয়নি না না। আপনে সুন্নত পড়ইন, তারে কুচ্ছু কইবা না। একদিন, দুই দিন, তিন দিন দেখবো, এর বাদেও হে রুকুত খাড়া অইবো, নমাজো খাড়া অইবো। আপনে সজদা করবা কিবলার দিকে দি, হে আপনারে সজদা করবো, আর নায় মাথার উপরে হে বইবো উঠিয়া, উঠিয়া গাড়ি চালাইবো হে। হুসেইনে যেলা আল্লার নবীরে কছলা, আম্মা ফাতিমা ইতা রুকার লাগি আত দিয়া ইশারা করি কইতা, "ফাতিমা, ইবায় আইও না, ইন্টারফেয়ার করিও না, নানা নাতির মেটারও।" নমাজ পড়িয়া দেখাই। আমরা জিকির করি ঘরর ভিতরে, আল্লাহ, আল্লাহ, আল্লাহ। 1 বছর, 2 বছর, 2.5 বছরর বাইচ্চা হে দেখবা বইয়াও করবা, আল্লাহ, আল্লাহ, ও দাদায় করতা, আব্বায় করতা, আল্লাহ, আল্লাহ। এখন যদি আমরা মোবাইলো গান দেখাত থাকি, হে কিতা কোমর সিধা করি রাখবো নি না কোমর লেফট রাইট করবো? আল্লাহর মহব্বত হারাইতাম। 2 নম্বর, নবীজির মহব্বত, নবীজির প্রতি মায়া অইতো, মহব্বত অইতো। রাইত হুতার পরে মোবাইল আছে, আমি কইয়ার না গলত, মোবাইল হারাম। অউ মোবাইলর মাধ্যমে নবীজির বচপনর কাহানিও তো আমরা শিখি। আর ইগিয়া বাইচ্চারে কিসা হুনাই, বউত মা বাপ অকলে বাইচ্চারে ঘুম লাগাইন কিসা হুনাই হুনাই। কিতা কিসা কইতারা, "বাবা, জঙ্গলো কুকুর এগু আছলো, বাবা, হনো বান্দর আছলো, ও বাবা, খাখা।" ইগে না কুকুর চিনে, না বান্দর চিনে, না খাখা চিনে, না খাখি চিনে, কুচ্ছু চিনে না। অগুর দিমাগর ভিতরে কুকুর, বান্দর, মেকুর, হিয়াল, মুরুগ, কিতা কিতি হারাইয়া থই দিছে। ইগে বড় অইয়া কিতা করতো? তারে নবীজির কাহানি কই, বেটা, আল্লার নবী জন্মর আগে আমরার নবীজি, তারে নবীর নাম হিকাই, কই মুহাম্মদ, কইতে পারতো না। অউ দুই তিনবার কইবো বম্বদ, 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 অউ বাদে কইবো ইনশাল্লাহ একদিন মুহাম্মদ। کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، لوح و قلم تیرے ہیں۔ নবীর আশিক বানাই। বস একটা ওয়াকিয়া কই আমি আমার মুখতসর করি লইয়ার মাত। এক মাসুম বাইচ্চা, বাফে প্রতিদিন রাইত নবীজির কাহানি, নবীজির কাহানি, নবীজির কাহানি, নবীজির কাহানি। ই বাইচ্চায় নবীর নাম শুনতে শুনতে দিলর ভিতরে নবীর মায়া অইগেলো। বাফে বাদে কইলা, "বেটা, আল্লার নবীর নাম যেদিন লইবা," নার্সারিত পড়ে বাইচ্চা, "যেদিন লইবা নবীজির নাম, বেআনা ওযুয়ে লইবা না।" হে কইছে, "আব্বা অইবো, প্রমিস, ওয়াদা অইগেছে, ডিল অইছে।" মা বাফ আর ছেলের নবীজির নাম বাইচ্চায় আনা ওযুয়ে লইতো না। জোরে কইন না সুবহানাল্লাহ। ই বাফ কিলা অইবা? আর ই বাইচ্চা কুন ধরনর বাইচ্চা? একদিন স্কুলো মিলাদ অইলো, হে গজল একটা কইছে, আর গজল অগু এক টিচারে শিখাইয়া দিছইন। হে কইছে, পার্টিসিপেট শেষ, জজ যেইন নম্বর দিছইন, এনরে বক্তৃতার লাগি দেওয়া অইছে। তেইন বক্তৃতা দিতে গিয়া কইলা, "বউত সুন্দর অইছে, তবে আমি টিচার অকলরে কইতাম চাইয়ার, বাইচ্চাইন্তরে যে সময় নাত উত গজল উজল হিকাইবা, তে ভালা করি ধ্যান দিয়া হিকাইবা, কেনে কুনু সময় ছুটো ছুটো ভুল করার কারণে পুরা গজল ইতা বরবাদ অইযায়। সুন্দর যায়গি, মজা কিরকিরা অইযায় একবারে।" অউ বাদে সাপোজ হিসাবে কইলা, উদাহরণস্বরূপ হিসাবে, অমুক বাইচ্চা বড় সুন্দর পেয়ারা নাত পড়ছে আল্লার নবীর শানো, কিন্তু থুড়া একটা বেড়া করার কারণে গজলটার মজা কিরকিরা অইগেছে। গজল কিতা? ছুটো বাইচ্চার পড়ে, "وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا، مصیبت میں غیروں کے کام آنے والا، اپنے پرائے کا غم کھانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کا مولا، اتر کر حرا سے سوئے قوم آیا، اور ساتھ ایک نسخۂ کیمیا لایا۔ وہ بجلی کا کڑکا یا صوتِ ہادی، عرب کی زمیں جس نے ساری ہلا دی۔ মাসুম বাইচ্চায় গজল পড়ছে। ভুল কিতা করছে বেটা? وہ نبیوں میں رحمت لقب پانے والا، والا অগু অইলো শুদ্ধ। আর হে কিতা কইছে বাইচ্চা? وہ نبیوں میں رحمت لقب پانے والے، ওয়ালার জাগাত কিতা পড়ছে? ওয়ালে। এখন জজে সবর সামনে প্রিন্সিপালর ভালা লাগবো না বাদ লাগবো কইন চাই? বুরা লাগছে। কমন রুমো খুব ক্লাস লইছইন, যেইন গজল হিকাইছইন। খের, শেষ। বাদর দিন অউ যে বাচ্চায় যে ক্লাসো পড়ে, অউ ক্লাস টিচার কুনু কারণে তাইন ছুটি লইছইন, আইতে পাররা না। আর যে টিচারে হিকাইছইন, তানর পিরিয়ড অইলো হাফ টাইমর বাদে। আর যে পিরিয়ডো টিচারে আইছইন না, ই পিরিয়ড আবার এনর খালি। প্রিন্সিপালে কইলা, "তুমি যাও ক্লাসো গিয়া বও, আর না হুরুতাইন্তে চিল্লাইন দুদিন আশপাশো ডিস্টার্ব অইবো।" অতাইন গিয়া বইলা, বইয়া কইলা, "বাবা অকল রে, আমার ক্লাস না, আমার তো হাফ টাইম বাদে। তুমরার স্যার নাই করি আমি আইছি, প্রিন্সিপাল সাবে পাঠাইছইন। আচ্ছা, এক কাম করো, আইছি তে কুছু আমরা হিকি হিকাই, তুমিতাইন আমারে কোয়েশ্চন করো, আমি আনসার দিমু, আমি তুমাতানরে কোয়েশ্চন করমু, তুমিতাইন আনসার দিবা।" ছাত্রয় করার বাদে উস্তাদে করলা। উস্তাদে করতে অউ বাচ্চাগুর চেহারা সামনে পড়ি গেছে, যেগুর কারণে বকা খাইছে। "লে, খাড়ো।" খাড়া অইছে। খাড়া অওয়ার বাদে কইলা, "ये बता, नबी के नाम तुझे पता है?" হে কইলো, "जी सर, मुझे पता है, আমি জানি নবীজির নাম।" কইলা, "क्या है बता?" কুছু মাতে না, কুছু মাতে না। স্যারে আবার কইলা, "अरे भाई।" কইলো, "जी सर, नबी का नाम पता है?" হে কইলো, "जी सर, पता है।" কইলা, "बता तू क्या है?" না, মাতে না। তিন চাইরবার অওয়ার বাদে ছিড়িছে, ছিড়বার কথাও আইছইন কান্দাত। খুব গরম অইয়া কইলা, "ए, नाम पता है, बता।" "जी सर, पता है।" "बता, क्यों बताता नहीं? জানোস, কস আমি জানি, আবার কসও না, ঢং করস নি আমার লগে। ক, নাম কিতা?" এ তো আর কয় না। কতটা দিছইন বাচ্চা, ছোট বাচ্চা তো, মারার বাদে দুখ লাগি গেছে। কমন রুমো গিয়া আফসোস কররা, "কিতা লাগিন মারলাম।" ইগে কয় জানে, আবার কয়ও না। হাফ টাইম অইছে, বাচ্চাইন্তে টিফিন টাফিন লইয়া অবায় হবায় খাইতরা, তারা ক্যান্টিনো গিয়া খাইতরা। স্যারে খিড়কি থাকিন বাচ্চাগুরে দেখরা, কানো যায় অবায়। দেখছইন ইগু কুনুবায় না গিয়া ডাইরেক্ট গেছে কানো, অজু করাত গেছে। তার টাই টুই ওটা কিতা কিতি আছে তার খুলছে, খুলিয়া অজু করের। স্যারে দেখি একবারে পরেশান অইগেলা, ইগু কিতা মানুষ নি না জিন্নাত রে। অজু করিয়া তার হে আইছে। হাফ টাইম বাদে গেলা, গিয়া কইলে, "चल खड़ा हो जा, नबी का नाम पता है?" পুরা এনার্জি লইয়া, 100 পাওয়ার লইয়া কইছে, "জি স্যার।" স্যার উবাই গেছইন, বাপ রে। কইলা, "क्या है?" পুরা শক্তি লইয়া আমার লগে কইবা জুরে, "মোহাম্মদ।" স্যার চকুর বান ভাঙ্গি গেছে, কান্দাত অইছে। "বাবারে, আগে অতবার কইলাম, কইলে না, এখন দেখি অত জুরে কস।" অউ বাচ্চা কান্দিয়া কইছে, "স্যার, যে সময় নবীজির নাম জিগাইতরা, অউ সময় আমার আব্বার কথা মনো পড়ে। আমার আব্বায় কইছইন নবীজির নাম আনা বজুয়ে লইতাম না, আর আপনে কইতরা, আপনার ইজ্জত রাখতাম নি না আব্বার ইজ্জত রাখতাম। বাদে দেখলাম আব্বার ইজ্জত রাখাত গেলে নবীজির ইজ্জত বাড়ি যাইবো, আপনার ইজ্জত রাখাত গেলে নবীজির নাম ইজ্জত ঘটি যাইবো। আমি কইছি মাইর খাওয়া বরদাস্ত করিলাইমু, কিন্তু আমার নবীর শানো আমি বেইজ্জতি বরদাস্ত করতাম না। অতার লাগিন ডান্ডা মাইর খাইলাইছি, নবীর নাম কইছি না, কেনে আমার ওজু আসলো না। এখন ওজু বানাইছি স্যার, যয়বার কইবা, যয়বার জিগার করবা, অয়বার আমি নবীজির নাম কইমু।" জুরে কইন সুবহানাল্লাহ। ই তরবিয়ত করিয়া গেলে কবরো যাওয়ার বাদে ভাই, হর রুজ বাচ্চা ইসালে সওয়াব দিবো, হর রুজ ইসালে সওয়াব দিবো, হর রুজ ইসালে সওয়াব দিবো। 2 নম্বর, বাচ্চারে কোরআনর শিক্ষা দিতাম, কোরআনর তালিম দিতাম। আমি তো কই, আমরার যত বাচ্চাইন মুসলমান সমাজর আর না পারি দুদিন, কমসে কম 3 পারা পড়াইতারে হিফজ করে। মাত ইখান বালা করি গাইড বান্ধিবা, বাদে আপনাইন্তে বইয়া মশওয়ারা করবা, ই পাগলিগে মাতিছে কতখান রাইট আর কতখান গলত মাতিছে। 3 পারা কমাজ কম বাচ্চাগুতারে আমরা হিফজ করাই, এর বাদে তারে ডাক্তার বানাই, ইঞ্জিনিয়ার বানাইন, কিতা বানাইতা বানাইন। অউ যে 3 পারা হিফজ করাইবা নানি, এই যে মেমোরিটা খুলবো নানি তার, আল্লার কসম, এখন যেবায় লইয়া যাইবায় তারে ফারি ছিরি একবারে যাইবো হে, আর কুচ্ছুয়ে রুকতে পারতো না। অউ কোরআনর বরকতে। আর অগুনও যুদিন পারি না, কমসে কম, কমাজ কম, যেটা বড় বড় সূরা আছে, মুসিবতে ইয়া পরেশানির হালতো পড়ি, ইয়া যেটা পড়িতে ভাল লাগে, কমন অইগেছে। সূরায়ে মুলুক আছে, সূরায়ে ইয়াসিন আছে, সূরায়ে ওয়াকিয়া আছে, সূরায়ে মুদ্দাম্মিল আছে, সূরায়ে দাহর আছে, হ্যাঁ, অউ অতা সূরা দে 10-12টা সূরা আছে, কমাজ কম বাচ্চারে ইয়াদ করাই। এই বাচ্চার জেহেনো যুদিন 10-12টা বড় বড় সূরা থাকে, ইয়া 3 পারা যুদিন থাকে, এই বাচ্চা জীবনে কুনুদিন বেনমাজি অইতো না। জীবনে এক সময় আইবো, রাইত উঠিয়া হে তাহাজ্জুদও পড়বো। কেনে তার কাছে কিতা আছে? মানি আছে। তার কাছে ব্যালেন্স আছে, কিতার? কোরআনর আয়াতর, সূরার ব্যালেন্স আছে, হে রাইত উঠিয়া তাহাজ্জুদ পড়বো, তুমার লাগি ইসালে সওয়াব হিসাবে পড়াইবো। আমি কইয়ার না তারে মাদ্রাসাত দিতা আপনে, দেইন যুদিন তো নুরুন আলা নূর, আর যুদিন দেইন না, ও ভাই, ইংলিশর লাগি টিউটার রাখতে পারি, বাংলার লাগি পারি, হিন্দির লাগি পারি, ম্যাথর লাগি পারি, আগেদি, হরেদি, ডাইনেদি, বামেদি, তে মাথার উপরে থাকি না আরেকজন মেসাব রাখিলাই না। একজন মেসাব রাখিলাই, থুড়া দিয়া তানরে যুদি এই বাচ্চাটার উপরে থুড়া মেহনত করাইন, ইনশাআল্লাহ স্কুলি কিতাব তার লাগি পড়াত, ইয়াদ করাত, বুঝাত আসানি অইবো কোরআনর বরকতে। আল্লাহ তাআলায় আমরার বাচ্চাইন্তরে কোরআন পড়বার তৌফিক দিতা, জোরে কই আল্লাহুম্মা আমিন। আরো বহুত তো মাতর আছলো, ইনশাআল্লাহ জীবনে কুনুদিন অফা করে দুদিন মাতিমু, আমার লাগিও দোয়া করবা, আমিও ইনশাআল্লাহ আপনাইন্তর লাগি দোয়া করমু। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, ইয়া রাব্বাল আলামিন।